สวัสดีสวีดัสนะจ๊ะทุกคน สบายดีพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้อง มื้อนี้โอเค เป็นหวัดได้น้อยหนึ่งนะ อดทนฟังเอาเด้อพ่อแม่พี่น้องเอ้ย หาก็สิได้เข้าเฮือนว่าซั่นซะ ค่ำมืดตื้อตาเนาะ ตอนนี้ทางแอฟริกาใต้ก็เดิก บ่แม่นเดิกแหละ โอเค ประมาณ 6 โมง 17 นาทีเนาะค่ะเนาะ แต่ว่าหากมืดมืดแล้วว่าซั่นเอาไป เพราะว่าเป็นช่วงวินเตอร์เนาะ ยามหนาวแล้วว่าซั่นเอาไป ก็เลยว่าโอเค ค่ำไวเนาะ คันมันช่วงยามร้อนจังซี่ก็ โอ้ย พู้นแหล้ว 7 โมง 8 โมง 9 โมงกลางคืน โอเค ยังแจ้งจ่างป่างอยู่เนาะ แม่นบ่ล่ะพ่อแม่พี่น้องนะ อ่ะ มันก็บ่เป็นอุปสรรคหยังดอกเนาะ มาซะดีกว่าบ่มาว่าซั่นซะ เป็นจังใดล่ะคางคก ฮะ บ่ มื้อนี้คือมาตีโพยตีพายแท้ล่ะ ฮะ บ่ อียุแยงตะแคงหรือว่า โอ้ย ลงนรกก็ต้องลงไปนำกัน บ้านยายหมอนจะเอาไปเจ็ด บ้านยายหมอนนี่จะสักเท่าไหร่เอง ถ้ากูไปประเทศลาวนะ บ้านยายหมอนนี่แตกสาแหรกขาดแน่ ว่าซั่นซะ เบ้อ มึงเฮ็ดได้เนาะ มึงเฮ็ดได้ มึงเฮ็ดได้ เพราะว่าความอิจฉาริษยาของมึงแท้ๆ เนาะ มึงยุแยงให้น้องมึงผิดกันกับแม่มึง มึงยุแยงให้ โอเค ให้อันเอื้อยมึงน่ะ ผิดทะเลาะกันกับแม่มึง แถมมีหนำซ้ำนะ มึงยังไปสับซอ มึงยังไปสับตอดคนนั่นคนนี้ เพราะว่าย้อนหยังนะ มึงอยู่ซื่อๆ บ่เป็น คือมื้อนี้ก็คือกัน มึงไปนะ บักผัวบักแมงดามึงนะ ไปเอาลุงตา ไอ้ตาดา ตาเดียวเนี่ยนะ เอาออกมาออกเฮ็ดคลิปนำโน่นนี่นั่น ว่าซั่นซะ แถมมีหนำซ้ำเนาะ ออกมานั่งเว้า มานั่งว่า โอ้ ถ้าว่ากูเอาลูกไปโรงเรียน พวกมึงจะต้องทำร้ายลูกกู พวกมึงต้องเฮ็ดหั้นเฮ็ดนี่ให้กับลูกกู จังซั่นจังซี่ มึงคิดเหรอ ฮะ พวกมึงเนี่ยนะ วางแผนไว้แล้วเรียบร้อยแล้ว เพราะว่าย้อนหยัง ลูกสูปัญญาอ่อน สูสิเอาลูกไปโรงเรียนหรือบ่ได้เอาไปโรงเรียน อันนั้นมันก็บ่แม่นปัญหาของพวกกู พวกกูก็เว้าเลยเด้ แม่นบ่ล่ะ แต่ว่าจุดประสงค์ของพวกมึงนี่นะ คือเอาลูกมึงมาขอทานนำโลกโซเชียลนะ รู้ทั้งรู้อยู่แล้ว มึงรู้อยู่แล้วว่า โอเค ลูกมึงเข้าโรงเรียนบ่ได้ มึงรู้จักกฎหมายประเทศไทยดีบ่ฮะ อีคางคก ฮะ อีซาดซวย อีซาดหมา อีห่าเนรคุณคน บ่ ว่าลูกมึงเนี่ยนะ จักปี จักปี โอเค เข้าโรงเรียนเท่านั้นเท่านี้นะ อยู่ ป.นั่น อยู่ ป.นี่ อยู่อนุบาลบ่ โน่นนี่นั่นนะ คันหากว่า โอเค ลูกมึงเนี่ยนะ บ่ได้เข้าโรงเรียน ก็ถือว่า โอเค คนเป็นพ่อเป็นแม่น่ะ มีความผิดนะ ผิดกฎหมายแบบใด มึงเข้าใจอยู่บ่ กูถามมึงเด้ ฮะ แม่ ออกมานั่งเว้า ออกมานั่งว่า ออกมาอยากไปสร้างความสนใจ อยากให้คนเขาเว้าเขาว่า เพราะว่ามึงไม่มีประเด็นนะ มึงอยากเอาประเด็นลูกของมึงเนี่ย โอเค มาเว้าร่อนอยู่นำโลกโซเชียลทุกมื้อนี้นะ ลูกมึงปัญญาอ่อนน่ะ ลูกมึงสิเข้าโรงเรียนได้ก็ต่อเมื่อว่าพวกมึงเนี่ยนะ ตั้งอกตั้งใจช่วยเหลือกัน โอเค เอาลูกมึงเข้าโรงเรียนนะ ศูนย์พัฒนาเด็ก มันก็มีโรงเรียนนั้นรองรับ แต่ว่าพวกมึงเลือกที่ว่าจะบ่ต้องเอาลูกมึงเข้านะ มึงสิเอาลูกมึงมาขอทานอยู่บ่นี่ ฮะ แล้วมึงคิดบ่ประเทศลาวเนี่ยสิขอทานได้ บ่ได้ กูบอกไว้เลยนะ มึงจะสู่ฝันเปียกเด้อ บักเปเด้อ จังใดจังใดมึงก็บ่ได้ดอกนะ เพราะว่าคนกับมึงเนี่ยนะมะ คนเป็นพ่อเป็นแม่เนี่ยนะ พวกกูก็บ่ได้ตาบอดเด้ เพราะในแนวเบิ่งบ่ออกได้ว่า โอเค สันดานหมาของพวกมึงเนี่ยมันเป็นแบบใดนะ แม่ พ่อแม่พี่น้องเอ้ย มื้อนี้มานั่งเอ่ยชื่อผู้นั้น มานั่งเอ่ยชื่อผู้นี้ อยากเว้าอยากว่าเนาะ สุดท้ายมามึงก็หลุดมาจนได้เนาะ เอ้ย เนาะ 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 เผลอมาแล้วสิ กูบอกแล้วเด้ กูบอกแล้วเด้ อย่าสู่ให้เผลอนะ อันสิ่งที่ว่าพวกสูเว้าออกมาแต่ละคำแต่ละคำน่ะ พวกกูจดไว้เบิด พวกกูนะ บันทึกไว้เบิดนะ ทุกสิ่งทุกอย่างมันก็ต้องขึ้นอยู่กับโลกโซเชียลละคราวนี้น่ะนะ แล้วอย่าสู่ฟ้าวมาตีโพยตีพายได้ว่าพวกกูรังแกพวกมึง ขนาดว่ามึงไปอยู่ฮอดประเทศลาว มึงสิอยู่ใสทั่วทุกมุมโลก พวกกูก็ไปคือเก่าเนาะ คันว่าเว้าบอกว่า โอเค คันมึงสิเอาลูกมึงเข้าโรงเรียนเนาะ เอาเข้าโรงเรียนอยู่ในประเทศไทยแม่นบ่เป อย่างน้อยๆนะ ถ้ามึงเรียกคนอื่นว่า โอเค เป็นหมานะ แต่ว่าพวกกูไม่ได้เลวเด้ พวกกูนี่ฮักพี่ฮักน้อง โอเค ฮักครอบครัวเด้ ญาติพี่น้องพ่อแม่กูนะ พวกกูฮักเบิดเด้ พวกกูเดี๋ยวบ่ได้ปล่อยปละละเลยเด้ กูบ่ได้สร้างความรำคาญหรือว่าความลำบากใจไปให้พ่อให้แม่คือกันกับหัวปอดมึงได้เป แม่เว้าออกมาได้เนาะ โอเค พวกเปรต เออ พวกผีบ้าผีบอ โอเค จะไปทำร้ายลูกมึง เออ เอาให้มันไปได้ซะก่อนนะ เอาลูกมึงเข้าโรงเรียนให้พวกกูเบิ่งซะก่อนนะ ไหนมึงบอกว่า โอเค กฎหมายมีขืนมีแปงไง มึงก็ใช้สิทธิ์ของมึงนะแม่ เออ มึงเป็นคนไทยไม่ใช่เหรอ เบาะเป๋ เออ แม่ เสือกดัดจริตเนาะมึงเนาะ เออ คันว่าอีห่าลาวต่างด้าว อันนี้กูจะเว้าเฉพาะมึงเด้อ ยังบอกลูกอีสายสมอนเด้อ นะ เว้าไทยแยะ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  เออ สุดท้ายมาก็เป็นขี้ข้า สุดท้ายมา มึงก็เฮ็ดหยังบ่ได้ มึงเฮ็ดเพื่อลูกมึงบ่ได้จักอย่างนะ ขนาดว่าลูกมึงหีว่อนอยู่นำโลกโซเชียล เออ นะ มึงบ่มีความสามารถที่ว่าสิต้องลบกอกลบคลิป หรือว่ามึงอธิบายกับนะ กับโลกโซเชียล หรือว่าโอเค FC ของพวกปอดมึงเอง เออ เป็นจังใดล่ะสภาพ ฮะ โอ้ย เข้าป่าหาเห็ดว่าซั่นซะ เออ สิได้จักน้ำนะ เออ คนมันขี้คร้าน คนเกียจสันหลังยาวน่ะนะ เออ แปะโป้มาละเด้ พ่อแม่พี่น้องนะ เออ ยังไงเสีย เออ เงินเดือนออกหรือบ่ออกจังใด โอเค มันออกซาดอย่างน้อยๆ โอเค กูไปมีเงินมีคำ โอเค ไปซื้ออยู่ซื้อกินมาซะก่อนว่าซั่นซะ เออ แม่นบ่ล่ะ แม่ไปพ้ออีกระตุกอืดว่าสิ เอ้ย อีกระตุกอืดก็ลิ้นตามเกมได้ แต่กระตุกอืดเอ้ย อีกระตุกอืด เออ นะ เออ มาพ้อขี้ข้าเด้อ กับแมงดาไทยเด้อครับเด้อ อันนี้ว่าเฉพาะเจาะจงได้บอกปีเด้อค่ะเด้อ พ่อแม่พี่น้องนะ เออ มาพ้อเด้อ มาพ้อกันโดยบังเอิญเด้อ บ่ต้องย้ำก็ได้ดอก อีกระตุกอืดนะ เออ มึงฮู้อยู่แล้วว่าพวกกูนี่จับพิรุธอยู่แล้วว่าซั่นซะ ตูสิเฮ็ดหยังกับเรื่องของพวกสูต่อไปนะ แต่ว่าที่แน่ๆนะ ตอนนี้นะพวกมึงตกอับ ตอนนี้นะพวกมึงบ่มีทางที่ว่าจะโงหัวขึ้นมานำโลกโซเชียลได้อีกนะ เออ เพื่อเบิ่งหยังพ่อแม่พี่น้อง ย้อนหยังอยากให้คนอื่นเขามอง และอยากให้คนอื่นน่ะโอเค เห็นมกเห็นใจว่าซั่นซะ เออ ลูกก็บ่ได้เข้าโรงเรียน เออ แล้วบัดนี้โอเค กินทุกๆยากๆอีก แถมมีหนำซ้ำ โอเค มาทำประชดประชันนะ เออ ประชดประชันเหี้ยแม่มึงเหรอฮะ บักสัตว์ฮะ เออ พวกกูไม่ได้สะอิดสะเอียนนะ เออ พวกกูไม่ได้สะออนมกสะออนใจอีกซะด้วยซ้ำว่า โอเค คำพูดของมึงบอกว่ามึงไปสแต็กเข้าเฮือนแม่เฒ่ามึง ก็แล้วแต่โคตรแม่มึงแล้ว ก็แล้วแต่โคตรพ่อมึงแล้ว เออ แม่นบ่ล่ะ นะ เออ เพราะว่าโอเค พวกมึงนะโอเค จะเค็ดใส่พวกกูอยู่แล้วนะ เออ แต่ที่ไหนๆก็ไหนๆเถอะไปตะ แต่ว่าวันนี้โอเคก็เผลอออกมาละนะ รับกรรมต่อไปนะมึง เออ และอีกอย่างหนึ่งอาการที่ว่าไปหาเห็ดนะ เออ มึงตรวจสอบให้มันดีก่อนเด้อ ยินบ่นะ เพราะว่าย้อนหยังกูบ่อยากให้อีลิงนะโอเค เป็นเด็กกำพร้า แล้วกูก็บ่อยากให้อีลิงเนี่ยนะ กูบ่อยากเห็นอีลิงเนี่ยนะ เออ จะต้องไปตกอยู่กับมือของคนอื่นว่าซั่นซะ ให้คนอื่นเลี้ยงนะ พวกมึงน่ะเป็นพ่อเป็นแม่น่ะนะ พวกมึงต้องมีจิตใต้สำนึก มึงต้องเลี้ยงลูกมึงเองนะ เออ มึงสิให้ลูกมึงโอเคกลับไปอยู่ประเทศไทยน่ะก็อยู่ได้นะ เออ ศูนย์สถานสงเคราะห์ไง เออ ได้นะ เออ แต่ว่าหัวปอดพวกมึงนี่ติบาดนี่ อ้าว เว้าออกมาแล้วว่าโอเค กูสิกลับไปประเทศไทย เว้าออกมาแล้วว่ากูสิพาลูกไปเข้าโรงร่ำโรงเรียนโน่นนี่นั่น เออ เวลาไหนก็เวลาไหน มึงเว้าสับกรอกเกินไปนะ เออ ที่แน่ๆนะ ฮู้จักฮู้อยู่ว่าตอนนี้เนี่ยนะ เออ มึงเจออะไรล่ะ ตอนนี้น่ะ เออ จักเจอหยังก็บ่ฮู้แล้ว พ่อแม่พี่น้องเอ้ย เดี๋ยวมันก็จะมีจุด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  ว่าซั่นซะ เออ เว้าหลายเจ็บคอ พ่อแม่พี่น้อง เออ อีกอย่างหนึ่งเนาะ ก็เป็นหวัดอีก อากาศเปลี่ยนแปลงว่าซั่นซะเนาะ เอายังไงไว้เจอกันใหม่นะคะ พ่อแม่พี่น้อง โอเค ชาวลาวและชาวไทย สำหรับค่ำคืนนี้ โอเค นอนหลับฝันดีเด้อ เบิดสุผู้สุคน แล้วเราเจอกันพรุ่งนี้ตอนเช้านะคะ พ่อแม่พี่น้องค่ะ โอเค บ๊ายบายค่ะ Good night ค่ะ Good night บ๊ายบาย